హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎడ్యుకేషన్ కాన్సెప్ట్స్. ప్రతిరోజు జాబ్ నోటిఫికేషన్స్ కోసం సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన నుంచి బెల్ ఐకాన్ యాక్టివేట్ చేసి నోటిఫికేషన్స్ చాలా సింపుల్ గా పొందండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎడ్యుకేషన్ కాన్సెప్ట్స్. ఫ్రెండ్స్, మనకి చూసుకుంటే ఆర్ఆర్బీ రిక్రూట్మెంట్ 2019కి సంబంధించి ఏవైతే ఎన్టీపీసీకి సంబంధించిన పోస్టులు ఉన్నాయో వాటికి సంబంధించి CBT 1 ఉంది కదా, దానిపై ఒక నోటీస్ అనేది మనకి అఫీషియల్ వెబ్సైట్లో అవైలబుల్గా ఉంది. ఆ నోటీస్ చూసుకుంటే వెస్టర్డే అంటే అక్టోబర్ 15వ తారీఖున అఫీషియల్ వెబ్సైట్లో అవైలబుల్గా అయితే ఉంచారు. ఆ నోటీస్కి సంబంధించిన పూర్తి డీటెయిల్స్ ఈ వీడియోలో తెలుసుకుందాం. ఇక్కడ చూసుకోవచ్చు, మనకి న్యూ అని చెప్పి నోటీస్ డీటెయిల్స్ కనబడుతున్నాయి. ఇది చూడొచ్చు, ఇదైతే మనకి ఆ నోటీసు. ఈ నోటీస్ ఇక్కడ చూస్తే గవర్నమెంట్ ఆఫ్ ఇండియా, మినిస్ట్రీస్ ఆఫ్ రైల్వేస్, రైల్వే రిక్రూట్మెంట్ బోర్డ్స్ అని కనబడుతుంది. నోటీస్ ఆన్ ఫస్ట్ స్టేజ్ TBT ఫర్ NTPC పోస్ట్స్ అని కూడా కనబడుతుంది. ఇక్కడ వాళ్ళు ఇచ్చిన ఇన్ఫర్మేషన్ ఒకసారి చూద్దాం. ఇంగ్లీష్లో చదివి తర్వాత తెలుగులో తెలుసుకుందాం. ఇట్ వాస్ ఇండికేటెడ్ ఇన్ ది ఎంప్లాయ్మెంట్ నోటీస్ దట్ ది ఫస్ట్ స్టేజ్ ఆఫ్ కంప్యూటర్ బేస్డ్ టెస్ట్ CBT is tentatively scheduled between June and September 2019. However, it has been postponed. The revised schedule will be published in the official website of all RRB later on. Candidates are advised to visit the official website of RRBs regularly అని చెప్పి మెన్షన్ అయితే చేశారు. ఫ్రెండ్స్, ఇక్కడ వీళ్ళు మెన్షన్ చేసిన డీటెయిల్స్ ఏంటంటే ఆర్ఆర్బీ NTPCకి సంబంధించిన ఏదైతే 2019 నోటిఫికేషన్ మార్చి నెలలో రిలీజ్ చేశారో ఆ రిలీజ్ చేసిన సమయంలోనే వీటికి సంబంధించిన కంప్యూటర్ బేస్డ్ టెస్ట్ స్టేజ్ 1 అనేది మనకి జూన్ నుంచి సెప్టెంబర్ మంత్ మధ్యలో అయితే జరుగుతుందని చెప్పి మెన్షన్ అయితే చేశారు. అయితే మనకి చూసుకున్నట్లయితే కొన్ని రీజన్స్ వల్ల అక్కడ మనకి ఎగ్జామ్ అయితే ప్రిపేర్ అయితే చేయలేకపోవడం వల్ల మనకి పోస్ట్ పోన్ అయితే అయిందని చెప్పి మెన్షన్ అయితే చేశారు. ఈ పోస్ట్ పోన్ అవడం వల్ల మనకి కొత్త షెడ్యూల్కి సంబంధించిన డీటెయిల్స్ అనేవి ఆర్ఆర్బీ అఫీషియల్ వెబ్సైట్లో అవైలబుల్గా ఉంచుతాం. ఎవరైతే అప్లై చేసిన క్యాండిడేట్స్ ఉంటారో వాళ్ళు రెగ్యులర్గా ఆర్ఆర్బీ సైట్ని చెక్ చేస్తే ఏదైనా అప్డేట్ అయితే వస్తే వాళ్ళు తెలుసుకుంటారని చెప్పి ఇక్కడ మెన్షన్ అయితే చేశారు. దీని ప్రకారం మనకి చూసుకుంటే ఆర్ఆర్బీ NTPCకి సంబంధించిన ఎగ్జామ్స్ అనేవి ఇంకా లేట్ అయ్యే అవకాశాలు అయితే ఉన్నట్లు తెలుస్తుంది. ఇది మనకి రైల్వేలో నుంచే అఫీషియల్గా వచ్చినటువంటి నోటీసు. ఎవరైనా ఇప్పటి వరకు చెక్ చేసి ఉండకపోతే ఒకసారి అఫీషియల్ వెబ్సైట్లోకి వెళ్ళి చెక్ అయితే చేయండి. ఇన్ఫర్మేషన్ అయితే నచ్చినట్లయితే వీడియోని లైక్ చేయండి. అదేవిధంగా ఇన్ఫర్మేషన్ ఫ్రెండ్స్ కూడా షేర్ చేస్తే వాళ్ళకు కూడా ఏదైతే NTPCకి సంబంధించిన ఎగ్జామ్ షెడ్యూల్ ఉందో దానిపైన ఒక కంప్లీట్ ఇన్ఫర్మేషన్ అయితే వస్తుంది. దాన్ని గుర్తుంచుకొని ప్రతి ఒక్కరికి షేర్ చేయడానికి అయితే ప్రయత్నించండి. ఖచ్చితంగా వీడియోని లైక్ చేయండి, ఫ్రెండ్స్ కూడా షేర్ చేయండి. మరిన్ని ఇటువంటి రెగ్యులర్ ఇన్ఫర్మేషన్స్ కోసం మీరు చూస్తున్న వీడియో కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన వచ్చే బెల్ ఐకాన్ యాక్టివేట్ చేయడం ద్వారా రెగ్యులర్గా ఇటువంటి ఇన్ఫర్మేషన్స్, జాబ్ అప్డేట్స్ చాలా సింపుల్గా అయితే పొందగలరు. థ్యాంక్ యూ ఫ్రెండ్స్, వీడియో అయితే వాచ్ చేసినందుకు.